아구 귀여워라. 병아리도 보세요, 병아리. 보셨어요? 아구 귀여워. 요거 꽁닭이에요. 요 녀석 꽁하고 닮았을까요? 꽁닭처럼 생겼죠? 줄무늬에다가. 와, 꽁아 좀 닮았네. 여기 세레마. 요 녀석도 세레마네요. 오, 엄청 귀여워요, 엄청. 아구 귀여워라. 꽁하고 많이 닮았습니다. 꽁닭이네요. 소리도 내고 이제 아구 귀여워라. 아구 귀여워. 아이고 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 귀여워라. 엄청 작죠? 물그릇 그 다음에 이렇게 뛰어 들어갈 수 있어서 따로 이렇게 해주셔야 돼요. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 세레마가 2마리나 태어났네요. 감사합니다. 쪼기도 하네요, 서로 이제. 감사합니다. 원래 꽁닭이 순해서 세레마가 좀 싸나와서 괜찮을 듯 하네요. 네, 감사합니다.